안녕하세요. 날씨와 생활정보 윤지향입니다. 기온이 크게 떨어지는 추운 겨울에는 이곳저곳에서 콜록콜록 기침 소리가 들리곤 합니다. 단순한 감기 증상이기도 하지만 잔기침이 계속될 경우에는 다른 질병을 의심해보는 것이 좋은데요. 오늘은 병을 알려주는 신호, 기침과 그에 따른 질병에 대해서 알아보겠습니다. 먼저 기관지염은 기관지의 점막이 염증 바이러스나 세균에 의해서 감염되거나 알레르기에 의해 염증이 생긴 건데요. 호흡할 때 쇳소리가 나고 가래가 생기면서 이 가래를 내보내기 위한 방어작용으로 잔기침이 계속됩니다. 담배를 피우면 기관지의 점막이 손상되고 몸의 저항력이 약화되는데요. 때문에 금연은 물론이고요. 간접 흡연도 피하는 것이 좋습니다. 기침이 나아지지 않고 2주 이상 계속되거나 기침에 피가 섞여 나올 경우에는 결핵의 가능성을 의심해 봐야 합니다. 결핵은 심한 피로와 스트레스, 무리한 체중 감량으로 인한 면역력 저하와 영양 결핍으로 인해 발생하는데요. 공기 중으로 바이러스가 퍼져 감염될 수 있기 때문에 결핵의 예방과 전파 방지를 위해서는 평소 코와 입을 가리고 기침을 하는 것이 중요합니다. 또 충분한 휴식과 영양 섭취로 몸을 건강하게 유지하는 것이 예방의 지름길입니다. 2012년 9월 통계청의 발표에 따르면 우리나라 암 환자 사망률 1위가 바로 폐암입니다. 전후 증상이 확실하지 않기 때문에 늦게 발견되는 경우가 많은데요. 폐암의 초기 증상으로 가장 흔하게 나타나는 것이 바로 기침입니다. 산발적인 가슴 통증이나 두통, 구토 증상 역시 폐암의 증상 중 하나인데요. 흡연과 잦은 음주는 삼가는 것이 좋고요. 특히 금연만으로도 폐암의 발병 확률을 80% 가까이 줄일 수 있다고 하니까요. 새해 결심하셨던 금연 계획을 꾸준히 실천해 보시기 바랍니다. 기침은 우리 몸이 가진 중요한 방어 기능 가운데 하나입니다. 기침이 나온다고 해서 막연한 두려움부터 갖는 것보다는 내 몸을 지키는 파수꾼이라고 생각하는 것이 좋을 것 같은데요. 다만 기침이 3주 이상 계속되면 병원을 찾아서 원인을 확인하는 것이 좋겠습니다. 지금까지 날씨와 생활정보였습니다.